생일 축하합니다 생일 축하합니다 사랑하는 여자들 축하합니다 제 소원을 빌고 여러분 감사해요 저의 데뷔하고 첫 생일을 축하해 주셔서 감사합니다 여러분들도 소원을 빌셨나요? 먹으면서 해볼까? 아니야 놔두겠어 저 메이크업을 했어요 감사합니다 감사합니다 그래서 제가 인도네시아어로 공부를 했는데 아직 잘은 못하는데 인도네시아어로 공부를 했는데 바이크 바이크 사자 바이크 바이크 사자 맞나? 하고 민지 나마디아시아파 보게요 그리고 안다스무아 라키스 완전 웃으시네 제가 이렇게 인도네시아어로 공부하고 있답니다 제가 언젠가 유창하게 할 수 있으면 좀 긴 문장으로 얘기를 해보도록 할게요 케이크를 넣어달라고요? 케이크를 넣어달라고요? 케이크를 원 나는 케이크를 원한다 케이크 생일 축하합니다 올해는 훨씬 더 좋을 것입니다 맞아요 올해 생일이 진짜 기억에 많이 남을 것 같아요 케이크 아 멤버들 어디있냐고요? 한번 전화를 해볼까? 받으려나? 여보세요 언니 저 지금 뭐야? 동일 중인데 인사해주세요 하이 나 피부과 가는 중이야 지타 언니 피부과 가는 중이래요 그래서 언니 못 왔어요 언니 제 생일인데 한마디 해주세요 Happy birthday to you Happy birthday to you 나 지금 버스인데 어떻게 이런 노래를 쓸 수 있을까 오케이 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 좀 이따 봐요 땡큐 축하해 네 이따가 축하해준 아 오케이 오케이 땡큐 바이 바이 그린빨 감사합니다.